Namo Venkatesaya. Adhyatmika Viseshalu Swagatam, Mundiga Pradhanam Salu. Govinda Namasmanalato Marmrogin Alipiri Padala Mandapam. Sri Venkateswara Swami Sannidhilo Bhaktula Peratasi Senivaram Pujalu. Srivari Laddula Tayari Samarjam Pempunaku Cheryalu. Samiksha Samaveshamlo TTD EVO Anil Kumar Singhal Disa Nirdesham. Devuni Kadapalo Deva Devudiki Tiruchi Utsavam. Sita Ramula Pushpa Yaganto Polakinchina Kadapa Nagaram. Vadapallilo Vedukaga Venkanna Brahmotsavam. Karimnagarlo Sri Yagna Varaha Swamiki Mahabhisheka Mahotsavam. Srivarini Tirtha Kainkaryanto Sevinchi Tarinchina Bhakta Gresaradu. Sri Govindaraja Swami Vari Alayamlo Neti Nunchi Tirumala Nambi Tirunakshatrotsavalu. Pratyeka Kadhanam. Tirupatiloni Alipiri Padala Mandapam Govinda Namasmanalato Marmrogindi. Peratasi Masam, Nalgova Senivaram, Varanta Projal Kavadanto, Tirumala Srivari Darsananiki, Kondakunadichevella Bhaktula Sankhya Perigindi. Dinto, Alipuri Padala Mandapam Loni, Sri Venkateswara Swami Vari Aliyam, Bhaktarato, Ketikataladindi. Swami Vari Padarakshalanu Talapai Mostu, Aliya Pradakshanaga, Swami Vari Darsanan Cheskunaru. Ik Aliya Pranganalo, Mahilalu, Pindi Mugulato, Neti Deepalu, Nimakai Deepal Veliginchi, Mokulu Techukunaru. Tirumala Punyakshetranlo Sukravaram, Punarvasu Nakshatrotsavam, Vaibhavanga Jarigindi. Sita Lakshmana Hanumat Sameta, Sri Rama Chandramurtini Darsinchi, Bhakta Janalu, Adhyatmika Paravasulayyaru. Sahasra Deepalankarana Seva Anantaram, Sita Lakshmana Sameta, Sri Rama Chandramurti, O Tiruchupai, Asirulavaga, Maro Tiruchupai, Bhakta Gresrudaina, Sri Anjaneyudu, Abhimukanga Koluvudiri, Aliya Madavidhulo Uregutu, Bhaktulaku Darsanamicharu. Bhaktulu Swami Variki, Mangala Nirajanalu Samarpincharu. Laddula Tayari Samarjani Penchenduku, Avasaramaina Charyalu Teeskuntunnamani, TTD EVO Anil Kumar Singhal Teliparu. Tirumala Loni, Annamayya Bhavanlo, Sukravaram, TTD EVO Anil Kumar Singhal, Samiksha Samavesham Nirvahincharu. Tirumala JEO K. Srinivas Raju, Tirupati JEO Pola Bhaskar, TTD Loni, Vivida Vibhagala Adhikarulu Palguna, Samiksha Samaveshamlo, EVO Matladutu. Srivariki Bhaktulu Hundilo Samarpinche Kanukulanu, Ye Roju Karoju Lekkinchi, Katalo Jama Cheyalani, Sambandhita Adhikarulaku Suchincharu. Jatiya Bankula Sahakaranto, Foreign Currency Marpidiki Charyalu Teeskovalannaru. Parakamani, Adevidhanga, Kotu, Ee Rendu Vishayam Meeda, Singhanadhikarulandaritho Kuda, Samavesham Ayyam. Mukhyanga Parakamanilo, Rojuvariga Vachevanti Hundi Collections, Dantlo Vachevanti Currency, Coins, soil notes, foreign currency, foreign coins, DDs, checks, migta items, gold, silver, ivanni. Avi eppadiki eppudu roju variga account for cheyalani uddeshamto detailed ga samikshinchadu. Ade vidhanga potu dantlo manaki frequent ga senior adhikarulu andaru jeevagala dwaramlo kuda vellatappudu workers who have working conditions me request cheyadam ekkada paina exhaust ivanni unte etla untundi ekkada aithe heat ekku ayipoyi air conditioning anni avasaram unnayo bundi frying machines unnayo ball machines ivanni unnai avanni ekkada ekkada machines ekku avasaram unnatundi machines gai ekkada punch cheyaledu extra machines ekkada konukovali platforms, Sariana work environment under the Shanto, everything of platforms in Nirmanan Cheste, Akarakakada, Portland on the locations low, Akarakara civil works of Ramunai, Avaniko detailed review Jesem, permanent style, Aladu capacity, everything of Pensigalum, Daniki and Kashalunaya, Daniki of Ramunati, staff requirements even on Naya, physical location space on the Unda. ఒక రౌండ్ ఆఫ్ ఇన్స్పెక్షన్స్ ఇప్పటికే పూర్తి అయినాయి ఇంకొక రౌండ్ ఆఫ్ ఇన్స్పెక్షన్స్ చేసుకొని ఒక రెండు మూడు వారాల్లో దానికి అవసరమైన నిర్ణయాన్ని కూడా తీసుకోవడం జరుగుతుంది
కడప జిల్లాలోని తిరుమల తొలిగడప దేవుని కడపలో దేవదేవుడి తిరుచ్చి ఉత్సవం కనుల పండుగ జరిగింది. పునర్వసు పూజల్లో భాగంగా శ్రీదేవి భూదేవి సమేతంగా స్వామివారిని చూడ చక్కగా అలంకరించి నగరోత్సవం నిర్వహించారు. ఇటు కడపలోని శ్రీ కన్యకా పరమేశ్వరి ఆలయంలో సీతారాముల పుష్పయాగం నేత్ర పర్వంగా జరిగింది. పునర్వసు నక్షత్రాన్ని పురస్కరించుకుని సీతారామ లక్ష్మణులను ప్రత్యేక పీఠంపై కొలువు తెచ్చారు. అనంతరం భక్తులు సామూహికంగా రామస్తుతి చేస్తుండగా అర్చకులు వేదమంత్రాలు మంగళ వాద్యాల నడుమ జానకిరాములను పలు రకాల పరిమళ భరత పుష్పాలతో కనువిందుగా సేవించి కర్పూర హారతులు సమర్పించారు. కోనసీమ తిరుపతిగా ప్రసిద్ది చెందిన తూర్పుగోదావరి జిల్లా వాడపల్లి శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో వార్షికోత్సవాలు ఘనంగా జరుగుతున్నాయి. ఈ ఉత్సవాల్లో భాగంగా పావన గోదావరి నదికి ప్రత్యేక పూజలు చేసి పవిత్ర జలాలను కలశాల్లో ఆలయానికి ఊరేగింపుగా తీసుకువచ్చారు. అనంతరం శ్రీ వెంకటేశ్వర స్వామివారిని విశేషంగా అలంకరించి సూర్యప్రభ వాహన సేవ నిర్వహించారు. ఆపై శ్రీదేవి భూదేవి సమేతంగా స్వామివారికి గోదావరి నదీ జలాలతో స్నపన తిరుమంజనం పూర్తి చేసి ధూపదీప నివేదనలు సమర్పించారు. భక్తులు స్వామివారి ఉత్సవ వైభవాన్ని తిలకించి పొలకించారు. అమ్మలగన్న అమ్మ ముగ్గురమ్మల మూలపటమ్మ సేవలు అశేష భక్త కోటి తరించింది. తెలుగు రాష్ట్రాల్లోని పలు ప్రాంతాల్లో ఆశ్వీజ మాసం శుక్రవార శుభవేళ అమ్మవార్లను భక్తులు అభిషేకాది అర్చనలతో సేవించి పునీతులయ్యారు. ఆ విశేషాలు మీకోసం. హైదరాబాద్ తిరునిలయంలో శ్రీ పద్మావతి దేవి అభిషేక సేవ వైభవంగా జరిగింది. చక్కని తల్లికి పంచామృతాలు పరిమళ భరిత ద్రవ్యాలతో మంగళకరంగా అభిషేకం నిర్వహించి కర్పూర హారతులు సమర్పించారు. అనంతపురం జిల్లా ధర్మవరంలోని స్వయంభూ శ్రీ అమ్మ భవానీ దేవి ఆలయంలో ఆశ్వీజ మాస పూజలు ఘనంగా జరుగుతున్నాయి. ఇందులో భాగంగా అమ్మవారి మూలమూర్తిని ఉత్సవమూర్తిని వీణాపాణి శ్రీ సరస్వతీదేవి అలంకారంలో కొలువు తీర్చి విశేష పూజలు నిర్వహించారు. శ్రీకాళహస్తిలోని శ్రీ గంగమ్మ తల్లి ఆలయం అమ్మవారి మహానీరాజన సమర్పణ దివ్య కాంతులతో శోభిల్లింది. ప్రతి శుక్రవారం సాయం సంధ్యా సమయంలో గంగమ్మకు పంచమహాహారతులు సమర్పించడం ఆనవాయితీ. ఈ సందర్భంగా చల్లని తల్లిని స్వర్ణభరణ శోభితంగా కొలువు తీర్చిన అర్చకులు ఆపై అష్టోత్తర పూజలతో ఏక నక్షత్ర కర్పూర హారతులతో సేవించి భక్తులకు దర్శన భాగ్యం కల్పించారు. తూర్పుగోదావరి జిల్లా తుని సమీపంలో కొలువైన శ్రీ దారాలమ్మ తల్లి ఆలయంలో అమ్మవారికి అర్చకులు అష్టోత్తర పూజలు చేశారు. భక్తులు అమ్మవారిని దర్శించుకుని తీర్థ ప్రసాదాలు స్వీకరించారు. కరీంనగర్లోని శ్రీ యజ్ఞ వరాహ స్వామివారి ఆలయంలో వార్షికోత్సవాలు వేడుకగా జరుగుతున్నాయి. ఈ ఉత్సవాల్లో భాగంగా స్వామివారి దివ్యమంగళమూర్తికి మహాభిషేక సేవ కనుల పండుగ జరిగింది. వేదమంత్రాలు మంగళ వాయిద్యాల నడుమ పంచామృతాలతో స్వామివారిని అభిషేకించి భక్తులకు దర్శన భాగ్యం కల్పించారు. యాదాద్రి భువనగిరి జిల్లా యాదాద్రిలోని శ్రీ లక్ష్మీ నరసింహ స్వామివారి బాలాలయంలో స్వామివారి గరుడ సేవ భక్తిరస భరితంగా జరిగింది. పునర్వసు నక్షత్రాన్ని పురస్కరించుకుని స్వామివారిని గరుడ వాహనంపై అమ్మవారిని తిరుచిపై కొలువు తెచ్చి ఆలయ తిరుమాడ వీధుల్లో ఊరేగించారు. భక్తులు యాదగిరీశుడి గరుడ వాహన సేవను వీక్షించి పరవశించారు. కలియుగ దైవం శ్రీ వెంకటేశ్వర స్వామివారికి విశేష కైంకర్యాలను నిర్వహించిన భక్తాగ్రేసులలో తిరుమల నంబి అగ్రగణ్యులుగా నిలిచారు. శ్రీవారికి తీర్థ కైంకర్యం నిర్వహించడంతో పాటు శ్రీ వైష్ణవ తత్వాన్ని దశ దిశలా వ్యాపింపజేసి సనాతన హైందవ చరిత్రలో సుస్థిరమైన స్థానాన్ని పొందారు తిరుమల నంబి. ఆ భక్తాగ్రేసరుడు శ్రీవారికి చేసిన సేవలకు గుర్తుగా తిరుమలలోని దక్షిణమాడ వీధిలో తిరుమల నంబి ఆలయాన్ని నిర్మించారు. నేటికీ శ్రీవారు వివిధ ఉత్సవాల్లో మాడవీధుల్లో విహరించే సమయంలో తొలి హారతి తిరుమల నంబి సన్నిధి నుంచే ఆయన వంశీయులు స్వామివారికి అందించడం విశేషం. ఇక ఇటు తిరుపతిలోని శ్రీ గోవిందరాజస్వామివారి ఆలయంలో నేటి నుంచి 23వ తేదీ వరకు తిరుమల నంబి తిరునక్షత్రోత్సవాలు అంగరంగ వైభవంగా జరగనున్నాయి. ఈ నేపథ్యంలో శ్రీవారి భక్తాగ్రణ్యుడు తిరుమల నంబి విశేషాలపై శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ప్రత్యేక కథనం మీకోసం. శ్రీవారి భక్తులందరూ తెలుసుకోవాలనుకునే ఆసక్తికర అంశం, తిరుమల తొలి పౌరుడిగా కీర్తి గడించిన భక్తుడు ఎవరు? శ్రీవారు స్వయంగా తాత అని ఎవరిని సంబోధించారు? తిరుమల శ్రీవారి తీర్థ కైంకర్యంలో తరించిన భక్త శిఖామణి ఎవరు? ఆకాశగంగ ఎలా ఉద్భవించింది? ఇత్యాది సందేహాలకు అన్నింటికీ సమాధానం శ్రీవారి పరమ భక్తాగ్రేసురుడైన తిరుమల నంబి.
శ్రీవైష్ణవులలో అగ్రగణ్యులైన తిరుమల నంబి 973లో జన్మించారు. శ్రీవైష్ణవ తత్వ ప్రచారానికి వ్యాప్తికి విశేష కృషి చేసిన భగవద్ రామానుజాచార్యుల వారికి తిరుమల నంబి స్వయాన మేనమామ. అలిపిరి పాదాల మండపం వద్ద రామానుజాచార్యులకు రామాయణ రహస్యాలను బోధించిన మహానుభావుడు తిరుమల నంబి. శ్రీ వెంకటేశ్వర స్వామి వారికి మహాభక్తుడైన తిరుమల నంబి శ్రీవారికి అభిషేకం నిర్వహించడం కోసం ప్రతిరోజు పాప వినాశనం తీర్థం నుంచి జలాన్ని తీసుకొచ్చేవారు. ఒకరోజు ఓ బోయవాడు ఆయనను మార్గమధ్యంలో ఆపి తన దాహం తీర్చుకోవడానికి నీళ్లు ఇవ్వమని కోరాడు. అందుకు తిరుమల నంబి ఇది శ్రీవారికి నిర్వహించే అభిషేక జలం అని నిరాకరించాడు. ఆ బోయవాడు తిరుమల నంబిని అనుసరిస్తూ ఒక పదునైన బాణంతో కుండను పొడిచి దాహం తీర్చుకున్నాడు. ఈ ఘట్టాన్ని చూసిన తిరుమల నంబి శ్రీవారి అభిషేక జలం ఇలా పరులపాలైందని చింతిస్తుండగా ఆ బోయవాడు బాణాన్ని సంధించి జలధారను సృష్టించి ఈ జలాన్ని స్వామివారి అభిషేకానికి వినియోగించమని చెప్పి అంతర్ధానమవుతాడు. ఆ చేష్టలకు విస్తుపోయిన తిరుమల నంబి తేరుకుని తనను పరీక్షించడానికి స్వయంగా శ్రీవారే ఇలా బోయవాణి రూపంలో వచ్చినట్లు తెలుసుకుంటాడు. అలా ఆ బోయవాణి రూపంలో ఉన్న శ్రీవారు సృష్టించిన పావన తీర్థమే తిరుమలలో ఆకాశగంగ తీర్థంగా ప్రసిద్ధి చెందింది. శ్రీవారి దక్షిణ మాడవీధిలోని తిరుమాళిగైలో తిరుమల నంబి జీవించినట్లు చారిత్రక ఆధారాలు ఉన్నాయి. ఆ ప్రదేశంలోనే తిరుమల నంబి ఆలయాన్ని ఆయన వంశస్థులు నిర్మించి తిరుమల నంబి మూలమూర్తిని ప్రతిష్ఠించారు. ఇంకా ఈ భక్తాగ్రేసురుడి సన్నిధిలో తిరుమల నంబి ఉత్సవమూర్తి, శ్రీదేవి భూదేవి సమేత రంగనాథస్వామి, గోదాదేవి అమ్మవారి ఉత్సవమూర్తులను కూడా భక్తులు దర్శించుకోవచ్చు. శ్రీవారికి నిత్యం తీర్థ కైంకర్యం చేసి తన జీవితాన్ని సార్థకం చేసుకున్న తిరుమల నంబి సేవలకు ప్రతిగా తిరుమల తిరుపతి దేవస్థానం ప్రతి సంవత్సరం అధ్యయనోత్సవాల చివరి రోజు తన్నీరమతోత్సవాన్ని ఘనంగా నిర్వహిస్తోంది. ఇక నేటికీ శ్రీవారికి నిర్వహించే తీర్థ కైంకర్యాన్ని తిరుమల నంబి వంశీయులే కొనసాగిస్తుండటం విశేషం. అలాగే శ్రావణమాసం అనురాధ నక్షత్రం రోజు తిరుమల నంబి అవతారోత్సవాన్ని వైభవంగా నిర్వహిస్తారు. ఆ రోజు తిరుమల నంబి మూలమూర్తికి పంచామృతాభిషేకం, విశేష ఆరాధనలు, ధూపదీప నివేదనలతో కర్పూర హారతులు సమర్పిస్తారు. టిటిడి ఆళ్వార్ దివ్య ప్రబంధ ప్రాజెక్ట్ ఆధ్వర్యంలో తిరుమల నంబి తిరునక్షత్రోత్సవాలను పురస్కరించుకుని తిరుమల తిరుపతిలలో ప్రత్యేక కార్యక్రమాలు జరుగుతాయి. ఈ ఉత్సవాలకు దక్షిణాది రాష్ట్రాల నుంచి అధిక సంఖ్యలో పండితులు పాల్గొని చతుర్వేద పారాయణం పఠిస్తారు. అనంతరం శ్రీవారి ఆలయం నుంచి తీర్థ ప్రసాదాలను తీసుకువచ్చి తిరుమల నంబికి నివేదిస్తారు. ప్రస్తుతం తిరుమల నంబి సన్నిధిలో ఆయన వంశస్థులైన టీకే కృష్ణస్వామి తాతాచార్యుల ఆధ్వర్యంలో నిత్య కైంకర్యాలు జరుగుతున్నాయి. అఖిలాంటి కోటి బ్రహ్మాండ నాయకుడైన శ్రీ శ్రీనివాసునికి కైంకర్యం చేసి తరించిన చాలా మంది ఆళ్వార్లు ఆచార్యులు అంతా ఉన్నారు. అందులో మొట్టమొదటి ప్రథమ ఆచార్య పురుషు కొండకు వచ్చి దేవునికి ఇక్కడనే ఉండి కైంకర్యం చేయ ఉద్దేశంతో పట్టుదలతో ఇక్కడ వచ్చి ఉండే మొట్టమొదటి ఆచార్యుడు తిరుమల నంబి. అంటే ఆయన శ్రీశైల పూర్ణులు అనేసి మనకు పేరు. స్వామివారికి తీర్థ కైంకర్యము, వేదపారాయణ కైంకర్యము, పుష్ప కైంకర్యము, అన్ని కైంకర్యములు చేశారు ఆయన. ఎప్పుడు దేవుడికి ఆయన తాతాలు పిలిచాడో ఆ వంశాన్ని తాతాచార్య వంశాన్ని పేరు వచ్చింది. ఆ ఇప్పటికీ అది ఆయన చేసే కైంకర్యాలు, ఆకాశ తీర్థ కైంకర్యాన్ని, మంత్రపుష్ప కైంకర్యాన్ని, అన్ని కైంకర్యాలు, వేదపరానికి అన్ని ఇప్పటికీ అలాగే జరుగుతూ ఉంది. ఇప్పుడు ఒక చిన్న విరామం. భక్తులే పాత్రికేయులయ్యే అవకాశం. మీ ప్రాంతంలో వివిధ ఆలయాల్లో జరిగే ఉత్సవాలు, ఊరేగింపులు, ప్రత్యేక పూజలను మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్లో వీక్షించాలనుకుంటున్నారా? ఇందుకు మీకు సదవకాశం కల్పిస్తున్నాం. ఇందుకు మీరు చేయాల్సిందల్లా ఒక్కటే, మీ ప్రాంతాలలో జరిగే ఉత్సవాలు, ఊరేగింపులను, ఆలయాలలో జరిగే కార్యక్రమాలను మీరే స్వయంగా చిత్రించి ఆ దృశ్యాలను మా వాట్సాప్ నంబరుకు పంపడమే. మా వాట్సాప్ నంబర్ 770-26-2228. మీరు పంపే దృశ్యాలలో ప్రసార అర్హమైన వాటిని మీ శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ఆధ్యాత్మిక విశేషాలలో ప్రసారం చేస్తుంది. శ్రీవారి సేవలో తరించడానికి ఇంకెందుకు ఆలస్యం? మీ ప్రాంత ఆలయాల విశేషాలను పంపండి. ఓం నమో వెంకటేశాయ.
ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. శ్రీ కోదండ రామయ్య కళ్యాణోత్సవంతో తిరునగరి కాంతులేనింది. తిరుపతిలోని శ్రీ కోదండ రామస్వామి వారి పుణ్యక్షేత్రంలో శుక్రవారం పునర్వసు పూజలు వైభవపేతంగా జరిగాయి. ఇందులో భాగంగా శ్రీ సీతారామ లక్ష్మణులను సర్వభరణ భూషితంగా ఆలయంలోని కళ్యాణోత్సవ మండపంలో వేంచపు చేసి షోడశోపచారాలు పూర్తి చేశారు. ఆపై శాంతి హోమం, రక్షాబంధనం, కలశ స్థాపన, కలశారాధనలతో రామచంద్రుడి కళ్యాణాన్ని ఆగమోక్తంగా నిర్వహించారు. భక్తులు జగదభిరాముడి కళ్యాణాన్ని కనులారా తిలకించి జానకిరాముల ఆశీస్సులు అందుకున్నారు. అనంతరం శుక్రవారం సాయంత్రం కోదండరాముడు తిరుచ్చిపై తిరువీధుల్లో ఊరేగుతూ భక్తులకు దర్శనమిచ్చారు. సకల సుందరంగా అలంకరించిన అర్చకులు స్వామి అమ్మవార్లను తిరుచ్చిపై కొలువుదీర్చి మంగళ వాయిద్యాల నడుమ పురవీధుల్లో ఊరేగించారు. మాసాల్లో కార్తీక మాసం ప్రత్యేక విశిష్టతను సంతరించుకుంది. కార్తీక మాసంలో పరమశివుని సేవించి దీపారాధన చేస్తే అనంతమైన ఫలం సిద్ధిస్తుందని పురాణాలు చెబుతున్నాయి. ఈ నేపథ్యంలో ఈ నెల 20వ తేదీ నుంచి ప్రారంభం కానున్న కార్తీక మాసాన్ని పురస్కరించుకుని తిరుపతిలోని కపిలతీర్థం శ్రీ కపిలేశ్వర స్వామివారి ఆలయంలో విశేష పూజ, హోమ మహోత్సవాలు ఘనంగా జరగనున్నాయి. ఈ సందర్భంగా నెల రోజుల పాటు జరిగే కార్తీక మాస విశేష పూజ, హోమ మహోత్సవాల గోడపత్రికను శుక్రవారం తిరుపతి జేఈఓ పోల భాస్కర్ ఆవిష్కరించారు. ఓం నమో వెంకటేశాయ నమః. తిరుమల తిరుపతి దేవస్థానాల ఆధ్వర్యంలో నడుస్తున్నటువంటి ఏకైక శైవాగమ ఆలయం శ్రీ కపిలేశ్వర స్వామి ఆలయానికి సంబంధించి కార్తీక మాస విశేష పూజ, హోమ మహోత్సవాలు ఈ నెల 20వ తారీఖు నుంచి మొదలుపెట్టి 18 నవంబర్ వరకు నిర్వహించడం జరుగుతుంది. కార్తీక మాసంలో శివాలయాల్ని దర్శించి స్వామివారి అమ్మవారి అనుగ్రహాన్ని పొందాలనే ప్రయత్నం చేస్తుంటాము. ఈ సందర్భంగా శ్రీ కపిలేశ్వర ఆలయంలో ముఖ్యంగా స్థానికంగా ఉన్నటువంటి ప్రజలందరూ కూడా పాల్గొంటారు. దీనికి సంబంధించి అన్ని ఏర్పాట్లు కూడా అన్ని శాఖల వారు చేశారు. 20వ తారీఖు అక్టోబర్న అంకురార్పణ కార్యక్రమంతో ఈ విశేష పూజ మహోత్సవ కార్యక్రమాలు ప్రారంభించబడతాయి. కాబట్టి భక్తులందరూ కూడా ఈ ఉత్సవాల్లో, హోమాల్లో పాల్గొని శ్రీ కపిలేశ్వర స్వామి యొక్క కరుణా కటాక్షాలకు పాత్రలు అవ్వాలని మనవి చేస్తున్నాను. చంద్రగిరిలో భక్తుల ఆరాధనలు అందుకుంటున్న కోదండ రామాలయంలో సీతారాముల కళ్యాణ మహోత్సవం నయన మనోహరంగా జరిగింది. ఈ ఆలయంలో 3 రోజుల పాటు జరిగిన వార్షిక పవిత్రోత్సవాల ముగింపు సందర్భంగా నిర్వహించిన సీతారాముల కళ్యాణోత్సవంలో భక్తులు పాల్గొని పరవశులయ్యారు. తిరుపతి సమీపంలోని చంద్రగిరిలో కొలువైన శ్రీ కోదండ రామాలయంలో వార్షిక పవిత్రోత్సవాలు ఘనంగా ముగిశాయి. తిరుమల తిరుపతి దేవస్థానం ఆధ్వర్యంలోని ఈ ఆలయంలో దోష పరిహారార్థం 3 రోజుల పాటు పవిత్రోత్సవాలను విశేషంగా జరిపారు. ఉత్సవాల్లో చివరి రోజైన శుక్రవారం సీతారాముల కళ్యాణోత్సవం నేత్రపర్వంగా జరిగింది. ఆలయ ఆవరణలో ఏర్పాటు చేసిన చక్కటి కళ్యాణ వేదికపై సకలాభరణ భూషితులైన సీతారాములను కొలువు తీర్చారు. విశ్వక్సేనారాధన, పుణ్యహవాచనం, కంకణధారణ తదితర వైదిక క్రతువులను పూర్తి చేసిన తర్వాత మేళతాళాలు, మంగళ వాయిద్యాల మధ్య సీతారాముల కళ్యాణం నిర్వహించారు. భక్తులు ఆదర్శ దంపతులను దర్శించుకుని ధన్యులయ్యారు. కళ్యాణం అనంతరం జానకిరాములు తిరుచ్చిపై తిరువీధుల్లో ఊరేగుతూ భక్తులకు దర్శనమిచ్చారు. కళ్యాణరాముని తిరుచ్చిపై దర్శించుకుని భక్తులు కర్పూర హారతులు సమర్పించారు. ఇక అంతకు మునుపు శుక్రవారం ఉదయం ద్వారాతోరణం, ధ్వజ కుంభారాధన, చతుస్థానార్చన, మూర్తి హోమం, శాంతి హోమాలను నిర్వహించి మహాపూర్ణాహుతి సమర్పించారు. తర్వాత పవిత్ర విసర్జన, వేద శాత్తుమర, తీర్థ ప్రసాద వితరణ జరిగాయి. ఆపై సీతాలక్ష్మణ హనుమత్ సమేత శ్రీరామచంద్రమూర్తి చక్ర తాళ్వార్లకు సుగంధ పరిమళ ద్రవ్యాలతో స్నపన తిరుమంజనం జరిపారు. చక్ర తాళ్వార్కు చక్రస్నానం నిర్వహించారు. ఈ వేడుకల్లో అశేషంగా భక్తులు పాల్గొని శ్రీరామచంద్రమూర్తి కృపకు పాత్రులయ్యారు. శ్రీనివాస మంగాపురం శ్రీ కళ్యాణ వెంకటేశ్వర స్వామివారి ఆలయంలో వార్షిక పవిత్రోత్సవాలు నేటి నుండి అంకురార్పణతో ప్రారంభం కానున్నాయి. 3 రోజుల పాటు జరిగే ఈ పవిత్రోత్సవాలకు తిరుమల తిరుపతి దేవస్థానం ఏర్పాట్లు పూర్తి చేసింది. త్రివేణి సంగమ క్షేత్రంగా శ్రీనివాస మంగాపురం ప్రసిద్ధి చెందింది. శ్రీ కళ్యాణ వెంకటేశ్వర స్వామివారు కొలువుదీరిన శ్రీనివాస మంగాపురాన్ని ఒకనాడు సిద్ధకూటంగా వ్యవహరించేవారు. కలియుగ ఆరంభంలో శ్రీ పద్మావతి అమ్మవారిని నారాయణ వనంలో పరిణయమాడిన శ్రీనివాసుడు తొండవాడ సమీపంలోని అగస్త్య మహాముని ఆశ్రమాన్ని సందర్శించారు. అగస్త్య మహాముని సూచన మేరకు శ్రీ పద్మావతి శ్రీనివాసులు అప్పట్లో సిద్ధకూటమనే పేరుతో వ్యవహారంలో ఉన్న ఇప్పటి శ్రీనివాస మంగాపురంలో 6 నెలలు ఆవాసం ఉన్నట్లు పురాణాల ద్వారా తెలుస్తోంది. సిద్ధకూటంలో 6 నెలల నివాసం అనంతరం శ్రీ వెంకటేశ్వర స్వామివారు తిరుమలకు వెళుతూ తన భక్తుల కోసం 2 వరాలను ప్రసాదించినట్లు
ఇతిహాసాల ద్వారా తెలుస్తోంది. తిరుమలలో తనను దర్శించుకోలేని తన భక్తులకు శ్రీనివాస మంగాపురంలో అత్యవతార రూపంలో దర్శనమిస్తానని, శ్రీ పద్మావతీదేవితో వివాహమైన వెంటనే ఇక్కడికి రావడం వల్ల ఎవరికైనా వివాహానికి ఆటంకం ఏర్పడితే తనను దర్శించుకున్న వారికి వివాహం జరుగుతుందని అనుగ్రహించారు. మహిమాన్వితంగా అలరారుతున్న శ్రీనివాస మంగాపురం క్షేత్రం 1967 తిరుమల తిరుపతి దేవస్థానం ఆధీనంలోకి వచ్చింది. నాటి నుంచి శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి వారికి నిత్య సేవలు, వార, పక్ష, మాస, వార్షికోత్సవాలను వైభవంగా జరుపుతూ ఉన్నారు. ఈ నేపథ్యంలో ఏటా దోష పరిహారార్థం పవిత్రోత్సవాలను విశేషంగా జరుపుతారు. ఈ నెల 14 అంకురార్పణతో ప్రారంభమయ్యే పవిత్రోత్సవాలు 3 రోజుల పాటు జరగనున్నాయి. 15 పవిత్ర ప్రతిష్ట, 16 పవిత్ర సమర్పణ, 17 పూర్ణాహుతి కార్యక్రమాలు జరగనున్నాయి. హైదరాబాద్ లోని పలు ప్రసిద్ధ ఆలయాలు ప్రత్యేక పూజలతో శోభిల్లాయి. వివిధ ఆలయాల్లో విశేష సేవల్లో జంట నగర వాసులు పాల్గొని పునీతులయ్యారు. ఆ విశేషాల సమాహారం మీకోసం. సికింద్రాబాద్ లోని శ్రీ లక్ష్మీనారాయణ స్వామి ఆలయంలో స్వామివార్లకు తిరుమంజన సేవ నిర్వహించారు. శ్రీదేవి, భూదేవి సమేత శ్రీమన్నారాయణ స్వామివార్ల ఉత్సవమూర్తులను ఉత్సవ వేదికపై కొలువు తీర్చి పంచామృతాలు, నారికేళ జలంతో అభిషేకం చేశారు. పసుపు, చందనం, తులసిమాలలతో అలంకరించి పవిత్ర కలస జలాలతో అభిషేకిస్తూ తిరుమంజన సేవ నిర్వహించారు. నక్షత్ర హారతి, కుంభహారతులు సమర్పించారు. సుగంధ ద్రవ్యాల్లో లక్ష్మీనారాయణ స్వామివార్లను దర్శించి భాగ్యనగరవాసులు పరవశులయ్యారు. హైదరాబాద్ నల్లకుంటలోని శ్రీ రామాలయంలో పునర్వసు నక్షత్రాన్ని పురస్కరించుకుని విశేషార్చనలు చేశారు. సీతా, లక్ష్మణ సమేత శ్రీరామచంద్రమూర్తి మూల విరాట్టులకు, సన్నిధిలోని ఆంజనేయ, లక్ష్మణ, సీతామాత సమేత శ్రీరామచంద్ర స్వామివార్ల ఉత్సవమూర్తులకు అర్చక స్వాములు విశేష అలంకరణ గావించి అష్టోత్తర శతనామార్చన చేశారు. మంగళహారతులు కూడా సమర్పించారు. హైదరాబాద్ పాతబస్తీలోని శ్రీ భాగ్యలక్ష్మి ఆలయంలో అమ్మవారికి విశేషార్చనలు చేశారు. శ్రీ భాగ్యలక్ష్మి అమ్మవారి మూల విరాట్టుకు నానావిధ పరిమళ భరిత పుష్పమాలలతో మనోహరంగా అలంకరించి ప్రత్యేక అర్చనలు చేశారు. భక్తులు అధిక సంఖ్యలో ఆలయానికి విచ్చేసి అమ్మవారిని దర్శించుకున్నారు. ఇక తిరుమల తిరుపతిలో జరిగిన సాంస్కృతిక కార్యక్రమాలను కళా నీరాజంలో వీక్షిద్దాం. తిరుమల నాద నీరాజనం వేదికపై శుక్రవారం వడిసి నృత్య రూపకం జరిగింది. కటక్కు చెందిన విశ్వనాథ సంగీతాలయ బృందం ప్రదర్శించిన ఒడిస్సీ నృత్యం ఆద్యంతం భక్తులకు నేత్రానందాన్ని కలిగించింది. తిరుపతిలోని అన్నమాచార్య కళామందిరంలో శుక్రవారం పుదుక్కోటై ఆర్ కృష్ణమూర్తికి జీవన సాఫల్య పురస్కారాన్ని అందజేశారు. తెలుగు బుక్ ఆఫ్ రికార్డ్స్, సునదవాణి కల్చరల్ అకాడమీ సంయుక్త ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమాన్ని తిరుపతి ఎమ్మెల్యే ఎం సుగుణమ్మ, శ్రీ వెంకటేశ్వర భక్తి ఛానల్ సీఈఓ ఏవి నరసింహారావు ముఖ్య అతిథులుగా పాల్గొని జ్యోతి ప్రజ్వలన చేసి ప్రారంభించారు. ఈ సందర్భంగా పుదుక్కోటై ఆర్ కృష్ణమూర్తి స్వరపరిచిన 60 వీడియో కీర్తనలను రికార్డు చేసిన మొట్టమొదటి వీణాగాన విద్వాంసులుగా వినతికెక్కారు. ఈ సందర్భంగా పుదుక్కోటై ఆర్ కృష్ణమూర్తికి స్వర్ణ పథకంతో పాటు జీవన సాఫల్య పురస్కారాన్ని అతిథులు అందజేశారు. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి మధ్యాహ్నం 1 గంటకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.